베베씨 아이고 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 이뻐요 쟤 무슨 소리야? 잘생긴 베베 엄마 좀 봐봐 아이고 이뻐 누리야 제발 와라 오늘 중으로 아 진짜 아우 이게 오늘따라 보채 집에 있잖아 엄마씨잖아 누리야 아 어떡하냐 나 아 진짜 고구마 베베 베베야 아이 이뻐 착해 요새는 그냥 여기서 놀고 왜 이뻐요 아이고 이뻐 누리야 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 제발 찾아봐 달라고요 한가라운 풍경이에요 우리 베베이 요새 너무너무 이뻐요 너무너무 발랐어요 요새 왜이렇게 안 먹어 뭐 살이 너무 빠지니까 미모가 더 돋보이길 하는구만 응 얼굴 좀 보여줘봐 아이고 잘생겼어 아이고 잘생겼어 아이고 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 제발 왔으면 좋겠다 아이고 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 이뻐 아이고 아이고 이뻐요 아이고 이뻐 누리야 누리야 제발 와라 오늘 중으로 아 진짜 아이고 아이 우리를 이렇게 오늘따라 보채을 집에있잖아 엄마씨잖아 유리야 아 어떡하냐 나 아 진짜 고구마 에뜨뜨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 뜨 베이베 베이베 아이고 이뻐 착해 요새는 그냥 여기서 놀고 너무 착해요 아이고 이뻐 준효 준효야 제발 찾아가달라고요 한가루 풍경이에요 우리 베이베이 요새 너무너무 이뻐 너무 너무 말랐어 요새 왜 이렇게 안 먹어 살이 너무 빠지니까 미모가 더 돋보이길 하는구만 얼굴 좀 보여줘봐 아이고 잘생겼어 아이고 잘생겼어 준효야 준효야 고구마야 아이고 제발 왔으면 좋겠다 아휴 진짜 이뻐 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 잘생겼어 아이고 이뻐요 아이고 이뻐요 아이고 이뻐 아이고 이뻐 아이고 아이고